52 ހަފްތާ، ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. I'll try that. މީސްއެޅިލަވަން. މި ހެޑްސެޓްގެ އެހާ ސަޅި ތަންކޮޅަކީ މީގެ ބޭސް އެހާ ރީތިވީމަ. މި ޕްރައިސް. ޓިކްޓޮކާ އުރީދޫއާ ގުޅިގެން ރާއްޖެއަށް ޓިކްޓޮކަށް ހާއްސަ ޑޭޓާ ޕެކްތަކެއް އެކްޓިވޭޓް ކޮށްލުމަށް އުރީދޫ އެޕް ހިޔާރު ކުރައްވާ. ހަލޯ؟ ދިވެހިރާއްޖޭގެ ޓެލެކޮމް ދާއިރާއަށް ބޮޑު އިންގިލާބެއް ގެނުވައިދިނީ 2005 ވަނަ އަހަރު. އޭރުގެ ކުރިއެރުމުން މިއަދުގެ ދިރިއުޅުން ފުރިހަމަކޮށްދިން. އެންމެންގެ ހިޔާލުތައް އަޑުއަހާ، ބޭނުންތަކަށް އިޖާބަދިން. ދިމާވާ ދަތިތަކަށް އެތަކެއް ހައްލެއް ހޯދައިދިން. މިއަދު އުރީދޫއިން އަނެއްކާވެސް ވަރަށް ފަހުރުވެރި ކަމާއެކު މި ފޯރުކޮށްދޭން ފެށީ މުޅި ރާއްޖެއަށް 5G. މިހާރު ރާއްޖޭގެ 60% މީހުންނަށް 5Gގެ ހިދުމަތް ލިބިގެންދާނެ. މުޅިން އާ ސްޕީޑެއް ތަޖުރިބާކޮށްލުމަށް 5G ޖައްސާލާ. އޭރުވެސް، މިހާރުވެސް، އަދި މާދަމާވެސް އުރީދޫއާއެކު އެންމެ ކުރީގަ. ހަދިޔާ، ހަދިޔާ، ހަދިޔާ! ރާސްޓަސް ކޮށްގެން ސަޕްރައިޒަކަށް ހުސްވެސް ހަދިޔާ! އެޕަލް ޓީވީއާ އައިފޯނުން ފެށިގެން ސެމްސަން ގެލެކްސީ ބަޑްސް އަދި ވޮޗް ވެސް. ނުވިތާކަށް އެއާ ފްރަޔަރ، ޓީޝާޓް، ބެޓް، ބޯޅަ. ހަމަ ސަޕްރައިޒް ވާވަރަށް އެކި ވައްތަރުގެ ހަދިޔާ. ކޮންމެ ފިހާރައަކުން ރާސްޓަސް ކުރިޔަސް ޕްރޮމޯޝަންގަ ބައިވެރިވެވޭނެ. ރާސްޓަސް ސަޕްރައިޒް ކުރިއަށް ދާނީ 31 ޑިސެމްބަރުގެ ނިޔަލަށް. ރާއްޖޭގެ އުފަލާ އާރާމަކީ، އާދެ މަސްވެރިކަމޭ ވާ ނަސީބަކީ، ޖާނާ މާލޭ ކަނޑުން ވާ ރޯއްޖަކީ، ވާ މި ރާއްޖޭގަ މަސްވެރިންނޭ ރޫހަކީ، ހައި. ރާއްޖޭގެ އުފަލާ އާރާމަކީ، އާދެ މަސްވެރިކަމޭ ވާ ނަސީބަކީ، ޖާނާ މާލޭ ކަނޑުން ވާ ރޯއްޖަކީ، ވާ މި ރާއްޖޭގަ މަސްވެރިންނޭ ރޫހަކީ، ހައި. ރާއްޖޭގެ އުފަލާ އާރާމަކީ. ސަރުކާރުގެ އަމާޒަކީ ދުވަހުން ދުވަހަށް މަސްވެރިންނަށް ފައިސާ ދެވޭނެ އިންތިޒާމް ހަމަޖެއްސުން. އިރާދަކުރެއްވިއްޔާ އެކަން ވަރަށް އަވަހަށް އަޅުގަނޑުމެން ކުރާނަން. މަސްވެރިކަމަކީ ރާއްޖޭގެ އިޤްތިޞާދުގަ ތިންވަނަ ހިއްސާކުރާ ސިނާއަތް. މި ވީހާތަނަށް މަސްވެރިކަމުގެ ސިނާއަތް ކުރިއެރުވުމަށް އެއްވެސް ސަރުކާރަކުން އެންމެ އެދެވޭ މަސައްކަތްތަކެއް ކޮށްފައެއް ނުވޭ. މީގެ އެންމެ އަލިގަދަ ހެއްކަކީ މަސްވެރިންގެ ފަރާތުން އަންނަ ޝަކުވާތަކާ ކަންބޮޑުވުންތައް. މި ސަރުކާރު ވެރިކަމާ ހަވާލުވީ މަސްވެރިންނަށް ގިނަ ވައުދުތަކަކާއެކު. އަދި އެކަންކަން ހާސިލް ކުރުމަށް ގިނަ މަސައްކަތްތަކެއް ދަނީ ކުރަމުން. ހަފްތާ 14ގަ މަސްވެރިކަމުގެ ސިނާއަތުން ހާސިލްކުރަން ކަނޑައެޅި ގިނަ ކަންކަން ވަނީ ހާސިލްކޮށްފަ. އޭގެ ތެރޭގަ މިފްކޯގެ ހިންގުމުގަ މަސްވެރިންގެ ދައުރު ފުޅާކޮށް، ކުރިން އެސްޓީއޯގެ ދަށުން ހިނގަމުން އައި މިފްކޯ ވަނީ 100% ސަރުކާރު ހިއްސާވާ ކުންފުންޏަކަށް ބަދަލުކޮށްފަ. މި ބަދަލު ގެނައުމުގެ އެންމެ ބޮޑު އެއް ބޭނުމަކީ، މިފްކޯގެ ބޯޑުން ކަންކަން ނިންމޭއިރު، މަސްވެރިންގެ ބަސް، މަސްވެރިންގެ އަޑު އެކަމުގަ ހިމެނުން. އެކަމަށްޓަކާ މިފްކޯގެ ބޯޑުގަ ސީދާ މަސްވެރިންގެ ބައިވެރިވުން ހިމެނޭ ގޮތަށް އެ ބޯޑުގަ މަސްވެރިން ތަމްސީލް ކުރާނެ. މަސްވެރިންނަކީ ޕްރޮފެޝަންއެއްގެ ގޮތުގަ މީގެ ކުރިން ބަލައިގަންނަ ބައެއް ނޫން. ނަމަވެސް، މި ސަރުކާރުން ވެރިކަމާ ހަވާލުވުމަށް ފަހު، މަސްވެރިންނަކީ ވެސް ދައުލަތް ބަލައިގަންނަ ބަޔަކަށް ހެދުމަށްޓަކާ ވަނީ މަސްވެރިންގެ ޤައުމީ ދަފްތަރެއް އެކުލަވާލުމުގެ މަސައްކަތް ފަށާ، މަސްވެރިން ދަފްތަރު ކުރުމުގެ މަސައްކަތް ފަށާފަ. މީގެ އެންމެ ބޮޑު ބޭނުމަކީ، މަސްވެރިންނަށް މާލީ ވަސީލަތްތަކުގެ ފައިދާ ލިބިގަތުމަށް ހުރި ހުރަސްތައް ނައްތާލާ، މަސްވެރިކަމަކީ ވެސް ރާއްޖޭގަ ރަސްމީކޮށް ބަލައިގަންނަ ވަޒީފާއަކަށް ހެދުން. މިހާތަނަށް 350 އުޅަނދަކާ 2100އަށްވުރެ ގިނަ ފަޅުވެރިން ދަފްތަރު ކުރެވިފައިވޭ. އިރާދަކުރެއްވިޔާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މަނިކުފާނުގެ ފުރަތަމަ އަހަރު އަޅުމެންނަށް މިހާ ހިސާބަށް މަސައްކަތް ގެންދެވުނީމަ، އިރާދަކުރެއްވިޔާ ބާކީ އޮތް އަހަރުތަކަކީ އިރާދަކުރެއްވިޔާ ވެގެން ދާނީ ކުރިން ދެންނެވި ލުއިތަކާ، އެ އިނާޔަތްތަކާ، އެ ފަސޭހަތައް އެހެން ކުންފުނިތަކުގަޔާ ސިވިލް ސަރވިސްގަ މަސައްކަތް ކުރައްވާ އެހެން ފަރާތްތަކަށް ވެސް ދައުލަތުގެ މުއައްސަސާތަކުން އެ ލިބޭ ލުއިފަސޭހަކަން އިރާދަކުރެއްވިޔާ މަސްވެރިންނަށް ވެސް ލިބިގެން ދާނެ. މި ޕްލެޓްފޯމަކަށް މި ޕްލެޓްފޯމް ވެގެން ދާނެ. ދިވެހިރާއްޖޭގެ މަސްވެރިކަމުގެ އުފެއްދުންތައް، އެކުއަކަލްޗާ، މެރިކަލްޗާ ފަދަ ކަނޑުގެ ހުރިހާ ރިސޯސްތައް ހިމެނޭ ގޮތަށް އިޝްތިހާރުކޮށް، އޭގެ ވިޔަފާރިން ލިބޭ މަންފާ އިތުރުކުރުމަށްޓަކާ، 100% ސަރުކާރު ހިއްސާވާ ކުންފުންޏެއް ވަނީ އުފައްދަވާފަ. މި ކުންފުނިން ރާއްޖޭގެ އުފެއްދުންތަކަށް ޚާއްޞަ ބްރޭންޑެއް ތައާރަފްކޮށް، އެތަކެތި ޕްރީމިއަމް ޕްރޮޑަކްޓްތަކެއްގެ ގޮތުގަ ޤައުމީ އަދި ބައިނަލްއަޤްވާމީ މާކެޓްތަކަށް ނެރުމަށާ، އުފެއްދުންތަކަށް އާ މާކެޓްތައް ހޯދުމުގެ މަސައްކަތް ކުރާނެ. މި އެޖެންސީގެ ދަށުން ރާއްޖޭގެ މަހުގެ އުފެއްދުންތަކަށް ޚާއްޞަ ބްރޭންޑެއް ތައާރަފް ކުރެވި، އެ ބްރޭންޑް ބޭރު ގައުމުތަކުގަ އިޝްތިހާރުކޮށް، މާކެޓް ކުރުން މަސައްކަތް ކުރެވިގެން ދާނެ. މިއީ ރާއްޖޭގެ މަހަށް އިތުރު ޕްރީމިއަމް އަގެއް ހޯދުމަށް ހުޅުވިގެންދާނެ ރަނުގެ ފުރުސަތަކަށް ވާނެ. މަސްވެރިކަން ކުރާ ކޮންމެ އޮޑިއަކުން މަދުވެގެން އެއް ރެސްކިއު ޑައިވަރަކު ތަމްރީން ކުރުމަކީ މި ސަރުކާރުގެ މުހިއްމު އެއް ވައުދު. ހަފްތާ 14ގެ ވައުދުތަކުގެ ތެރެއިން ކުރެވުނު މުހިއްމު މަސައްކަތްތަކުގެ ތެރެއިން ރެސްކިއު ޑައިވަރުންގެ ފުރަތަމަ ބެޗްގެ ތަމްރީން ގާފްދާލް މަޑަވެލީގަ ފައްޓާ މިހާތަނަށް 56 ދޯންޏަކުން 56 ފަރާތެއް މި ޕްރޮގްރާމްގެ ދަށުން ވަނީ ރެސްކިއު ޑައިވަރ ލެވެލްއަށް ތަމްރީންވެފަ. މަސްވެރިކަމުގެ ސިނާއަތް ސިންދަފާތުކޮށް، ކަނޑުފަޅުން ލިބޭ ނަފާ އިތުރުކުރުމުގެ ގޮތުން އެކުއަކަލްޗާ އަދި މެރިކަލްޗާގެ މަސައްކަތް ފުޅާކުރުމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވާ ކަމެއް. މިގޮތުން މި ދާއިރާއިން މީހުން ބިނާކުރުމުގެ ގޮތުން މެރިން ހެޗަރީ ސްކިލްސް ޑެވެލޮޕްމަންޓްގެ ދެ ޓްރޭނިން ޕްރޮގްރާމް ވަނީ ކުރިއަށް ގެންގޮސްފަ. އަޅުމެންނަކީ 99% ކަނޑަށް ވީތީއާ އެކީގަ އަޅުމެންނަށް އެބަ އެނގޭ ކަނޑު ރޯދިން އަޅުމެން ނަފާ އިތުރުކުރަން ބައިވަރު ގޮތްތައް އެބަހުރި. ދުނިޔޭގެ އެހެން ގައުމުތަކުން މިކަންތައް އެބަ މިގޮތަށް ކުރޭ. އަޅުމެން ނުކުރެވޭނެ ކަމެއް ނޫން. އަޅުމެންގެ މިއޮތީ އެންމެ ރީތި މާހައުލު އެކަމަށް އިނގޭތޯ، އެންމެ ސާފް މާހައުލު. އަޅުމެން ހަމަ ސަސްޓެއިނަބަލް ފިޝަރީޒް ހަމަ ދުނިޔޭގެ ޕްރޮމޯޓް ކުރާ ގޮތަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މެރިކަލްޗަރ ވެސް މިހާ ސާފް، މިހާ ރީތި މާހައުލެއް އަޅުގަނޑަކަށް ހިޔެއްނުވޭ ވަކި އެހެން ހިސާބަކުން ލިބޭނެ ކަމަކަށް. އިރާދަކުރެއްވިޔާ މެރިކަލްޗަރ ދިވެހިރާއްޖޭގަ ވެގެން ދާނީ މި ގޭމް ޗޭންޖް ކުރާނެ ސިނާއަތު. އިނގޭތޯ މެރިކަލްޗާގެ ސިނާއަތު ވެގެން ދާނީ އިރާދަކުރެއްވިޔާ ދިވެހިރާއްޖޭގެ އާމްދަނީ ގުނަކުރާނެ ސިނާއަތަކަށް. އެގޮތުން މިހާރު މިވަނީ ސަރުކާރުން ރާއްޖޭގެ ހަތަރު ސަރަހައްދެއް މެރިކަލްޗަރ ޒޯނުގެ ގޮތުގަ ތަރައްގީ ކުރުމަށްޓަކާ މިހާރު ކެބިނެޓުން މިވަނީ އެޕްރޫވް ކޮށްފަ. މިހާރު މިކަމާ ގުޅުންހުރި ގަވާއިދުތަކުގެ މަސައްކަތްތައް މިދަނީ ކުރެވެމުން. ރާއްޖޭގަ މެރިކަލްޗާގެ ވިޔަފާރިތައް ޤާއިމު ކުރުމަށްޓަކާ ހެޗަރީތައް ބިނާ ކުރުމާ، ހެޗަރީގަ އުފައްދާ ބާވަތްތައް މޫދުގެ މާހައުލުގަ ބޮޑު ކުރުމަށް ފޮރިން އިންވެސްޓްމަންޓްތައް ހިމެނޭ ގޮތަށް އާއްމުކޮށް ހުޅުވާލައިގެން މެރިކަލްޗާ ތަރައްގީކުރާ ޒޯންތަކެއްގެ ގޮތުގަ ރާއްޖޭގެ ހަތަރު ޒޯނެއް ވަނީ ކަނޑައަޅާފަ. މި ޒޯންތަކުގަ ރަށްރަށާ ފަރުތައް ހިމެނޭ. މިގޮތުން ކަނޑައަޅާފައިވާ ޒޯންތަކަކީ، ބޮޑު ތިލަދުންމަތި، ހާދާލް އަދި ޝަވިޔަނި އަތޮޅު މެރިކަލްޗާ ޒޯން، މާޅޮސްމަޑުލު އުތުރުބުރި، ރާ އަތޮޅު މެރިކަލްޗާ ޒޯން، މުލަކަތޮޅު، މީމު އަތޮޅު މެރިކަލްޗާ ޒޯން، ކޮޅުމަޑުލު، ތާ އަތޮޅު މެރިކަލްޗާ ޒޯން. ޑިޒައިން، ބިލްޑް، ފައިނޭންސް، އޮޕަރޭޓް އެންޑް ޓްރާންސްފާ މޮޑެލްގެ ދަށުން ގާފް އަލިފް މާނާ ގަލާގަ މަލްޓި ސްޕީޝީޒް ހެޗަރީއެއް ގާއިމްކުރުމުގެ މަސައްކަތް ފަށައިގެން ދަނީ ކުރިއަށް. ރާއްޖޭގަ މިހާތަނަށް ސަރުކާރުތަކުން ބަލައިގަންނަ މަސްވެރިކަމަކަށް އޮތީ ހަމައެކަނި ކަޅުބިލަމަހުގެ މަސްވެރިކަމާ ބޮޑުކަންނެލި މަސްވެރިކަން. މި ނޫނީ ސަރުކާރުން ބަލައިގަންނަ މަސްވެރިކަމެއް ނެތް. ފަރުމަސްވެރިކަމާ، ފާނަ މަސްވެރިކަމާ، ސްޕޯޓްސް ފިޝިންގެ އިތުރުން ހުއިފިލަނޑާގެ މަސްވެރިކަން ރާއްޖޭގަ ދަނީ ކުރަމުން. ނަމަވެސް، މިއީ މީގެ ކުރިން ބަލައިގަންނަ މަސްވެރިކަމެއް ނޫން. މި ސަރުކާރުގެ މެނިފެސްޓޯގަ ވަރަށް ސާފުކޮށް ބަޔާންކޮށްފަ އޮތީ، މިއިން ކޮންމެ މަސްވެރިކަމެއްވެސް ބަލައިގަންނާނެ ކަމަށް. މިއީ ހަމަ މަސްވެރިކަމުގެ ތެރޭގަ ހިމެނޭ އާއިލާތަކަކަށް ބަލައިގަނެ، އެއިން ކޮންމެ ކަމަކަށް ސިޔާސަތު ބައްޓަން ކުރާނެ ކަމަށް. އޭގެ ބައެއް މަސައްކަތްތައް މިހާރު ވަނީ ފެށިފަ. އެގޮތުން ފަރުމަސްވެރިކަން ކުރަން ލޯނު ލިބޭނެ އިންތިޒާމް މިހާރު ވަނީ ހަމަޖެހިފަ. އެސްޑީއެފްސީ މެދުވެރިކޮށް މި ލޯނުގެ ފުރުސަތު ހުޅުވާލީ މިއަހަރުގެ އޭޕްރީލް މަހުގެ، މާފުކުރައްވާތި، މިއަހަރުގެ ފެބްރުއަރީ މަހުގެ 16 ވަނަ ދުވަހު. ފުރަތަމަ މި ލޯން ފެސިލިޓީ ހުޅުވާލެވުނުއިރުގަ، މި ލޯން ފެސިލިޓީ އިން ދޫކުރުމަށް ހަމަޖެހިފައިވާ އަދަދަކީ އެއީ 20 މިލިއަން ރުފިޔާ. އެހެންނަމަވެސް ފަހުން ރައީސުލްޖުމްހޫރިއްޔާ ނިންމެވީ ވީހާވެސް ގިނަ ފަރާތްތަކަކަށް މި ލުއި ފުރުސަތުގެ ބޭނުން ހިފޭނެ ގޮތަށް އިތުރު 10 މިލިއަން މި ފެސިލިޓީގެ ތެރެއިން އިތުރު ކޮށްދެވުމަށް. އެއާއެކު 30 މިލިއަން ރުފިޔާގެ ފެސިލިޓީއަކަށް މި ފެސިލިޓީ ވެގެން މިދިޔައީ. އާދެ، ދިވެހިރާއްޖޭގެ މަސްވެރިކަން ތަރައްގީ ކުރުމަށްޓަކާ އަދި މަސްވެރި ސިނާއަތުގަ ހަރަކާތްތެރިވެވަޑައިގަންނަވާ ދިވެހިރާއްޖޭގެ މަސްވެރިން، އެކި ބާވަތުގެ މަސްވެރިކަމުގަ ހަރަކާތްތެރިވާ މަސްވެރިން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުތަކަށް އެހީތެރިކަން ފޯރުކޮށްދެވުމަށްޓަކާ އަދި މި ސިނާއަތު ތަރައްގީ ކުރެވުމަށްޓަކާ ސަރުކާރުން ވަރަށް ބޮޑު ފޯކަސްއެއް އެބަ ގެންގުޅުއްވާ. ޚާއްޞަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންފުޅުވޭ ކަނޑު ރޯދިން ނަފާ އިތުރުވާނެ ހުރިހާ ގޮތެއް، އަދި ކަނޑު ރޯދިން ނަފާ ހޯދުމަށްޓަކާ މަސައްކަތް ކުރައްވާ ފަރާތްތަކަށް ވީހާވެސް ލުއި ފުރުސަތުތަކެއް ސަރުކާރުން ފަހިކޮށްދެއްވަން ބޭނުންފުޅުވޭ. އެގޮތުން ފަހި ކުރެވިގެން ދިޔަ ފުރުސަތުތަކުގެ ތެރެއިން އެއް ފުރުސަތު މީ ފަރު މަސްވެރިންނަށް އަމާޒު ކުރެވިގެން ހުޅުވާލެވުނު މި ފުރުސަތު. އަޅުގަނޑުމެން ބޭނުންވަނީ ސަރުކާރުގެ މަޤްޞަދަކީ މިފަދަ ފުރުސަތުތައް ވީހާވެސް ލުއިކޮށް އެ ފަރާތްތަކަށް އެ ކަން ކުރެވޭނެ ގޮތަކަށް. އަޅުމެންނަށް ފެސިލިޓީސްތައް ހުޅުވާލެވިދާނެ. އެހެންނަމަވެސް ހުޅުވާލާފަ ސަރުކާރުން އިއުލާނު ވެސް ކުރެވިދާނެ. އެހެންނަމަވެސް އެކަން ކުރައްވަން ތިއްބެވި ފަރާތްތަކުގެ މި ހާލަކީ ކޮބާތޯ އެނގިގެން ކަންނޭނގެ މި ކަހަލަ މި ފެސިލިޓީއެއް އަޅުމެން ޑިޒައިން ކުރަން ވާނެ. ހުޅުވާލާފަ އޭގަ އަތް ނުލެވޭވަރު ވީމަކާ އޭގެން ކުރާނެ އެއްވެސް ފައިދާއެއް ނޯންނާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މިފަހަރު ކުރި އެންމެ މުހިއްމު އެއް މަސައްކަތަކީ އެ މަސައްކަތް. ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންފުޅުވަނީ މި ސިނާއަތުގަ މަސައްކަތް ކުރައްވާ ފަރާތްތަކަށް އަތްލެވޭ ގޮތަށް މިފަދަ ފުރުސަތުތައް، ކެއްވާވަރަށް މިފަދަ ފުރުސަތުތައް ހުޅުވާލުން. މަސްވެރި ވުޒާރާއިން އެސްޑީއެފްސީއާ ގުޅިގެން ހުޅުވާލި 30 މިލިއަން ރުފިޔާގެ ކަނޑުފަޅު ނަފާ ލޯނު ފުރުސަތަށް 121 ފަރާތަކުން އެދިފާވޭ. މި ލޯނުގެ ދަށުން 62 ފަރާތަކަށް ލޯނު ދިނުމަށް ނިންމާ، އެ ފަރާތްތަކާއެކު އެއްބަސްވުމުގަ ސޮއިކުރުމުގެ މަސައްކަތް ދަނީ ކުރަމުން. މިހާތަނަށް 20 ފަރާތަކަށް މި ލޯނު ޕްރޮގްރާމްގެ ދަށުން ފައިސާ ދޫކޮށްފާވޭ. މަސްވެރިން ބޭނުންވާ ވަރަށް އައިސް ނުލިބުމަކީ މިއަދު ވަކިން ޚާއްޞަކޮށް، ކަނޑުމަހުގެ މަސްވެރިންނަށް ދިމާވެފާވާ ވަރަށް ބޮޑު ގޮންޖެހުމެއް. މަސް ހޯދަން ގިނަ ވަގުތު ހޭދަކޮށް، ބާނާ މަސް ތާޒާ ކަންމަތީގަ މަސް ގަންނަ ސައިޓްތަކަށް ގެނައުމަށް އެކަށީގެންވާ ވަރަށް އައިސް ހުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިވަގުތު ރާއްޖޭގަ ކަނޑުމަހުގެ މަސްވެރިކަން ކުރާ އުޅަނދުތަކުގެ ތެރެއިން އާރްއެސްޑަބްލިއު ސިސްޓަމް ނާޅާ 130 ވަރަކަށް ދޯނި މަސްވެރިކަމުގަ ހަރަކާތްތެރިވޭ. ދޯނިތަކުގެ އޮޑިވެރިންނަށް މީގެ ކުރިން އެއްވެސް ސަރުކާރަކުން ދޫ ނުކުރާހާ ލުއިތަކާއެކު، މި ސަރުކާރުން ވަނީ އާރްއެސްޑަބްލިއު އެޅުމަށް އިސްލާމީ ހަމަތަކަށް ފެތޭ ގޮތަށް ފައިސާ ލިބޭނެ ފެސިލިޓީއެއް ހުޅުވާލާފަ. މިހާރު އޮޑިވެރިންނަށް ރަހުނަކާ ނުލާ 2 މިލިއަން ރުފިޔާޔާ ހަމަޔަށް ޚަރަދު ކުރެވޭ ފެސިލިޓީއެއް ހުޅުވާލާފަ. މީގެ އިތުރުން، މި ފެސިލިޓީން ޚަރަދުކޮށްގެން އަޅާ އާރްއެސްޑަބްލިއު ސިސްޓަމާ ޖެނެރޭޓަރަށް ދާ ޚަރަދުގެ 35% އޮޑިވެރިން އަނބުރާ ދައްކަން ނުޖެހޭ ގޮތަށް ސަރުކާރުން ވަނީ ބަދަލުކޮށްފަ. ސެޕްޓެމްބަރު މަހުގެ 22ގަ އަޅުމެން މި ފެސިލިޓީ ހުޅުވާލި. ހުޅުވާލިއިރުގަ، އަޅުމެން ކުރިން ދެންނެވިހެން ބޭނުންވަނީ ދިވެހިރާއްޖޭގަ ހުރިހާ ދޯންޏެއްގަ އާރްއެސްޑަބްލިއު ހަރުކުރަން. މިހާރުވެސް ދިވެހިރާއްޖޭގަ ގާތްގަނޑަކަށް މި 75 ދޯންޏެއްގަ އާރްއެސްޑަބްލިއު ނިޒާމް އެބަހުރި ހަރުކުރެވިފަ. އޭގެ ތެރޭގަ އަޅުމެންނަށް މި ފާހަގަ މި ކުރެވެނީ ގާތްގަނޑަކަށް 99% މިހާރު ހަރުކުރެވިފަ ހުރި ދޯނިތަކަކީ ދިވެހިރާއްޖޭގެ ދެކުނުގަ ހަރަކާތްތެރިވާ ދޯނި. އެހެންމަ ދިވެހިރާއްޖޭގެ އުތުރުގަވެސް އެތައް ދޯންޏެއް ހަރަކާތްތެރިވާތީއާ އެކީގަ އަދި މިދަންނަވާހެން އައިސް ލިބުމުގެ މިހިރަ އުނދަގޫތަކަށް އެ ދޯނިތަކަށް ހައްލު ހޯދާ ދިނުމަށްޓަކާ އަޅުމެން ބޭނުންވޭ މުޅި ރާއްޖޭގަ ހަރަކާތްތެރިވާ ހުރިހާ ދޯންޏެއްގަ އާރްއެސްޑަބްލިއު ހަރުވާން. އެ ނިޒާމް ހަރުކުރެވިއްޖެ ކަމަށް ވަނީ ނަމަ، ބާނާ މަހުގެ ތާޒާ ކަމާ އެކީގަ، މި ލޭންޑިން ފެސިލިޓީތަކަށް، މަސް ލޭންޑިން ފެސިލިޓީތަކަށް މަސް ފޯރުކޮށްދެވޭނެ. ދޯންޏެއް ބަނދަން އުޅޭތާ ތިން ވަނަ އަހަރު މި. ވަރަށް ބޮޑެތި ހޭދަ ކުރަނީ އައިސް ގަންނަ. މިދިޔަ ހަފްތާ އަޅުގަނޑުމެން ދޯނި ނުވަވަރަކަށް ފީފަ ތިޔަ އެނދި އައިސް ނުލިބިގެން މަސް މަހާ ހަމައަށް ގޮސް އަނެއްކާ އެނބުރި އަންނަން ވެގެން. އަޅުގަނޑު މި ނައިފަރު މީހެއް ކަމަށް ވަރަށް ބޮޑަށް ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދަންނަވަން ފުރުސަތު އަޅުގަނޑަށް ދެއްވީތީ. ދެން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުތައް ފުއްދަމުން އެ ދަނީ. ދެން ހަމައެކަނި މަހުގެ އަގު އެމަނިކުފާނު ވައުދުވި ގޮތަށް ފުއްދިއްޖިއްޔާ އަޅުގަނޑުމެން ވަރަށް އުފާވާނެ. ވަރަށް ބޮޑު ފަސޭހައެއް ލިބޭނެ ކަމެއް ތީ. އަޅުގަނޑު މި ބައްދަލުވުން މިއައީވެސް ގާތްގަނޑަކަށް 3 ގަޑިއިރު، 4 ގަޑިއިރު އައިސް ދުއްވާފަ، އައިސް ލިބިގެން. އެހެންވީމަ ތީ ވަރަށް ބޮޑު ފަސޭހައެއް ވާތީ. އަޅުގަނޑު ވަރަށް އުއްމީދު ކުރި ކަމެއް ތީ އިރާދަކުރެއްވިއްޔާ ފަސޭހަ ހިތަނީ. އަޅުގަނޑަކީ މަސްވެރިއެއް، ފާޑަކަށް އޮޑިވެރިއެއް. އަދި މުޅިން އޮޑިވެރިކަން ނުވޭ. އެކަމަކު ވަރަށް ބޮޑު ފަސޭހައަކަށް ވާނެ ތި ކަންތައް. މަސްވެރިންނަށް ފަސޭހައިން އައިސް ލިބޭނެ އިންތިޒާމު ހަމަޖެއްސުމަށް ދާލު މީދޫ، ދާލު ބަނޑިދޫ އަދި ޝަވިޔަނި ފުނަދޫގަ 30 ޓަނުގެ އައިސް ޕްލާންޓް އެޅުމަށްޓަކާ މިފްކޯއާ ވަނީ ހަވާލުކޮށްފަ. އަދި ސައުދީ ފަންޑް ފޯ ޑިވެލޮޕްމަންޓްގެ ދަށުން ހ އަލިފް ދިއްދޫ، އަލިފް އަލިފް ރަސްދޫ، ކާފް ދާލް ރަތަފަންދޫ، ހ އަލިފް އިހަވަންދޫ، ޝަވިޔަނި ކޮމަންޑޫގަ 30 ޓަނުގެ އައިސް ޕްލާންޓް އެޅުމަށްޓަކާ ވަނީ ބީލަމަށް ހުޅުވާލާފަ. މަސްވެރިންގެ ލާބަޔާ މަންފާއަށްޓަކާ ކަނދުފަތި އެޅުމުގެ މަސައްކަތްވެސް ސަރުކާރުން ދަނީ ކުރަމުން. އެގޮތުން ޑިސެމްބަރު 2023ން ފެށިގެން 28 އޮކްޓޯބަރުގެ ނިޔަލަށް 11 ސްޕޯޓްސް ފިޝިން އަދި 18 ދޮށީ ކަނދުފަތި ވަނީ އަޅާފަ. ކަނދުފަތި އެޅުމުގެ މަސައްކަތް ހަލުވިކުރުމަށް އުތުރާ ދެކުނުގަ ފެޑް ސެންޓަރެއް އެޅުމުގެ މަސައްކަތް ދަނީ ކުރެވެމުން. ކަނދުފަތި ގާއިމް ކުރުމަށްޓަކާވެސް މިހުރީ އެންމެ ސެންޓަރެއް އިނގޭތޯ. އަދި އެ ކަނދުފަތި ގާއިމް ކުރުމަށްޓަކާ ކަނދުފަތީގެ މި ނޯހައު، މި ޕްރޮޑަކްޝަންގަ ވެސް ނޯހައު އެނގޭ ވެސް މި ތިބި މަދު ބައެއް މި މިނިސްޓްރީގަ. ހުޅުމާލޭގަ މިވަގުތު ފެސިލިޓީއެއް މިހުރީ. އެހެންނަމަވެސް އަޅުމެން މި ނިންމީ ރާއްޖޭގެ ދެ ސަރަހައްދުގަ، ދެކުނާ އުތުރުގަ ވެސް ކަނދުފަތި ގާއިމް، ކަނދުފަތި މި ޕްރޮޑިއުސް ކުރާ ދެ ސެންޓަރު ގާއިމް ކުރުމަށްޓަކާ މި ނިންމީ. އެގޮތުން އަޅުމެން މި ޝަވިޔަނި އަތޮޅު ފުނަދޫއިން މިހާރު އަޅުމެންނަށް ބިމެއް އެލޮކޭޓް ކުރެވިގެން އެ ބިން ކަނޑާ ސާފުކުރުމުގެ މަސައްކަތްތައް މިދަނީ ކުރިއަށް. އިރާދަކުރެއްވިއްޔާ އެންމެ ފުރަތަމަ މި ހުޅުމާލެއިން ބޭރުގަ ގާއިމް ކުރެވޭ އަނެއް ކަނދުފަތި ސެންޓަރަކަށް ވާނީ ޝަވިޔަނި އަތޮޅު ފުނަދޫ. އޭގެ އިތުރުން ގާފް ދާލް ވާދޫ އަޅުމެން މިހާރު މިވަނީ އައިޑެންޓިފައި ކޮށްފަ އިނގޭތޯ. މަސްވެރި ސިނާއަތުން އެންމެ ފުރިހަމަ ނަފާ ލިބުމަށް ދިމާވެފައިވާ އެންމެ ބޮޑު ގޮންޖެހުންތަކަކީ، މަސްވެރިން ބާނާ މަސް ރައްކާކުރުމާ، އެ މަސް ދިވެހިރާއްޖޭގަ ޕްރޮސެސް ކުރުމުގެ ކެޕޭސިޓީ ނެތުން. ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެމަނިކުފާނުގެ ސަރުކާރުގަ ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް އެބަ ދޭ މަސްވެރިންނަށް، މަސްވެރިން ބާނާ މަހަށް ވީހާވެސް އަވަހަކަށް ފައިސާ ދީ، އަދި ރަނގަޅު އަގެއް މަސްވެރިންނަށް ދިނުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް، ވަށާއިން ހުރި ކަންތައްތައް ކުރެވުމަށްޓަކާ ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވާ. އޭގެ ތެރޭގަ މަސްވެރިންނަށް ރަނގަޅު އަގެއް ދީ، މަސްވެރިން ބާނާ، ކިރާ މަހަށް ވީހާވެސް އަވަހަކަށް ފައިސާ ދިނުމަށްޓަކާ އެބަ ޖެހޭ. ވަކިން ޚާއްޞަކޮށް މިފްކޯއަކީ އެނގިވަޑައިގަންނަވާނެ މަސްވެރިންގެ އަތުން ރާއްޖޭގަ އަނެއްހެން ދަންނަވާކަށް އެންމެ ގިނަ މަސް ގަންނަ ކުންފުނި. އަދި ދިވެހިރާއްޖޭގެ މަސްވެރިން އެ ކުންފުންޏަކަށް ވަރަށް ބޮޑަށް ބަރޯސާ ވެފަ އޮންނަ ކުންފުންޏަކަށް ވާތީއާ އެކީގަ، އެ ކުންފުނީގެ ހިންގުން ހަރުދަނާ ކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން މިއޮތީ ކުރަން ޖެހިފަ. އަދި ކުންފުނީގެ ހިންގުމަށް ހިނގާ ހަރަދުތައް ކުޑަކޮށްގެން މަސްވެރިންނަށް ލިބޭ އާމްދަނީ އިތުރު ކުރުމަށްޓަކާ ސަރުކާރުން ދަނީ މިފްކޯއާ އެކީގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަމުން. އާދެ، މި ޕްރޮޖެކްޓާ އެކީގަ، މި ޕްރޮޖެކްޓް ނިމުމުން ވަރަށް ބޮޑު ހައްލެއް ކުރިންވެސް ދެންނެވިހެން ލިބިގެން މިދަނީ. ދެން މި ފެސިލިޓީއާ އެކީގަ، މި ސައުދީ ފަންޑުން ހަގީގަތުގަ އެނގިވަޑައިގަންނަވާނެ ތިބޭފުޅުންވެސް އިވިވަޑައިގެންފަ އޮންނާނީ. މި ތިން ފެސިލިޓީއަކަށް ހަގީގަތުގަ މި ފަންޑުން އޮތީ މި ފަންޑު ލިބޭ ގޮތަށް. އޭރުގަ އެއީ ކޫއްޑޫގަ އަޅާ 4000 ޓަނުގެ ކޯލްޑް ސްޓޯރޭޖަކާ އަދި ކުރީގަ ކަނޑުއޮތްގިރީގަވެސް މި ހަމަ ސައުދީ ފަންޑުގެ ތެރެއިން އަނެއް ޕްރޮޖެކްޓެއް ހިންގުމަށްޓަކާ އޭރުގަ ރޭވުނީ. އެހެންނަމަވެސް ކަނޑުއޮތްގިރި އެމްއެންޑީއެފްގެ ބޭނުމަށް ނެގުމާ އެކީގަ މިހާރު އަޅުގަނޑުމެން މިވަނީ ކަނޑުއޮތްގިރީގަ ހިންގުމަށް ސަރުކާރުން އޭރުގަ ރާވާފަވާ މި އޮޕަރޭޝަން ނުވަތަ އެ ފެސިލިޓީ ހުޅުމާލޭގަ ގާއިމް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މިހާރު ވާނީ ނިންމާފަ. ޑޮކްޓަރ މުޢިއްޒުގެ ސަރުކާރުގަ މަސްވެރި ވުޒާރާއިން އެންމެ އިސްކަމެއް ދެއްވައިގެން ކުރާ އެއް މަސައްކަތަކީ، މި 5 އަހަރުގެ ތެރޭގަ މަސް ރައްކާކުރެވޭ ކެޕޭސިޓީ 25,000 ޓަނަށް އިތުރު ކުރުމާއެކު، މަސް ޕްރޮސެސް ކުރާނެ އިތުރު ކާރުޚާނާތައް އެޅުން. މިގޮތުން ދަޅުގަ މަސް ބަންދުކުރާ އާ ކާރުޚާނާތަކެއް އެޅުމާ، ކޯލްޑް ސްޓޯރޭޖްތައް ހެދުމަށް ޗައިނާގެ ކުންފުންޏަކާއެކު އެމްއޯޔޫއެއްގަ ސޮއިކޮށް މަސައްކަތް ދަނީ ކުރެވެމުން. ޕްރޮޖެކްޓް ކުރިއަށްގެންދާ ސައިޓްތައް ދިރާސާކޮށް، މި ފެސިލިޓީތައް ޑިޒައިން ކުރުމުގެ މަސައްކަތް ވަނީ ނިމިފަ. އަޅުމެން ސަރުކާރަށް އައިއިރުގަ ދިވެހިރާއްޖޭގެ މި ސްޓޯރޭޖް މަސް ފިނިކޮށް ރައްކާކުރެވޭ ސްޓޯރޭޖުގެ ކެޕޭސިޓީ މިހުރީ ބޯޓުތައް ހިމެނޭ ގޮތަށް އިނގޭތޯ. ތިން ފެސިލިޓީ އެއީ ފެލިވަރުގަ، އަދި ކޫއްޑޫގަ، އަދި ސީނު އައްޑުއަތޮޅު ހުޅުދޫގަ މީނދަ ތިން ފެސިލިޓީގަ މީނދީ 4250. އޭގެ އިތުރަށް މި ބޯޓް ފަހަރުގެ މަސް ގަންނަ ބޯޓް ފަހަރުގެ ކެޕޭސިޓީއާ އެކީގަ މިހުރީ ގާތްގަނޑަކަށް 8600 ޓަނު ރައްކާ ކުރެވޭނެ ވަރުގެ ކެޕޭސިޓީ މިއޮތީ. ދެން ތިބޭފުޅުން ވިސްނާ ވަޑާންނަވާ ބޮޑު އަދަދެއް ހަގީގަތުގަ މިއޮތީ ލޭންޑަކުވެސް ނޫން މިހުރީ މި ސްޓޯރޭޖްތަކެއް، މިހުރީ ބޯޓް ފަހަރުގެ މި ސްޓޯރޭޖްތައް. އެހެންވީމަ، ސްޓޯރޭޖްގެ މުހިއްމުކަން އަސްލު ވޭތުވެދިޔަ އެއްވެސް ސަރުކާރަކަށް ނެތްކަން އަޅުމެންނަށް މި އަދަދުތަކުން ޔަގީންވެސް އަޅުމެންނަށް އެބަ ފާހަގަކުރެވޭ. މި މަޝްރޫޢުގެ ދަށުން ފާފު ނިލަންދޫގަ 1500 ޓަނުގެ މަސް ރައްކާކުރެވޭ ސްޓޯރޭޖަކާ 50 ޓަނު ޕްރޮސެސް ކުރެވޭ ފެސިލިޓީ ޤާއިމު ކުރާނެ. އަދި ޅަވިޔަނި ފެލިވަރުގަ އިތުރު 100 ޓަނުގެ މަސް ޕްރޮސެސް ކުރެވޭނެ ފެސިލިޓީއެއް އެޅުމުގެ މަސައްކަތްވެސް ކުރުމަށް ހަމަޖެހިފައިވޭ. މީގެ އިތުރުން ގާފްދާލް ފިޔޯރީގަ 3000 ޓަނުގެ މަސް ރައްކާކުރެވޭ ސްޓޯރޭޖަކާ ދުވާލަކު 100 ޓަނުގެ މަސް ޕްރޮސެސް ކުރެވޭ ފެސިލިޓީއެއް ޤާއިމު ކުރާނެ. ސައުދީ ފަންޑް ފޯ ޑިވެލޮޕްމަންޓް ޕްރޮޖެކްޓްގެ ދަށުން ކުރިއަށްގެންދާ ކޯލްޑް ސްޓޯރޭޖް ކެޕޭސިޓީ އިތުރުކުރުމުގެ މަސައްކަތްތަކުގެ ތެރެއިން ކޫއްޑޫގަ 4000 ޓަނުގެ ކޯލްޑް ސްޓޯރޭޖް އެޅުމުގެ މަސައްކަތް ވަނީ އިންޑިއާގެ ކުންފުންޏަކަށް އެވޯޑްކޮށްފަ. މީގެ އިތުރުން ދުވާލަކު 50 ޓަނުގެ މަސް ބްރައިން ފްރީޒް ކުރެވޭނެ ކެޕޭސިޓީއާއެކު، މީމު މުލަކުގަ އަޅާ 500 ޓަނުގެ ކޯލްޑް ސްޓޯރޭޖްގެ މަސައްކަތް ވަނީ ސައުދީ އަރަބިއާގެ ކުންފުންޏަކާ ހަވާލުކޮށްފަ. މި ޕްރޮޖެކްޓްގެ ވެލިއުއަކީ 5.18 މިލިއަން ޑޮލަރު. މި ޕްރޮޖެކްޓް ނިމުމަށް މި ހަވާލު މި ކުރެވުނީ 320 ދުވަސް ތެރޭ މި ޕްރޮޖެކްޓް ފަށާ ނިމުމަށްޓަކާ މި ހަވާލު މި ކުރެވުނީ. އެނގިވަޑައިގަންނަވާނެ މި ޕްރޮޖެކްޓަކީ މި މެދުރާއްޖެ ތެރެއަށް ވަރަށް މުހިއްމު ހައްލެއް ގެނެސްދޭ ޕްރޮޖެކްޓެއް. މިވަގުތު މީމަތޮޅުގަ އަދި މެދުރާއްޖެ ތެރޭގަ ވެސް މި މަސްވެރިން އަތުން މަސް ގަނެ، އަނެއްހެން ދަންނަވާ ކަމަށް ވަންޏާ މަސް ކިރާނެ ފެސިލިޓީއެއް ނެތް. އަޅުމެން މި ޖެހެނީ މީމަތޮޅުގެ އަދި އެ ހިސާބުގެ އެހެން ރަށްރަށުގެ މި ރަށްރަށުގަ މި މިފްކޯގެ ބޯޓްތައް ބަހައްޓާގެން މަސް ގަތުމުގެ މަސައްކަތްތައް ކުރަން. އެނގިވަޑައިގަންނަވާނެ މި އެގޮތަށް ބޯޓްތައް ފޮނުވާ މަސް ގަތުމަކީ އެއީ ވަރަށް ބޮޑު ހޭދައެއް ހަރަދެއް ހިނގާ ކަމެއް. އަދި ފެލިވަރުގަ އިތުރު 4000 ޓަނުގެ ކޯލްޑް ސްޓޯރޭޖާ، ގާފަލިފް ގެމަނަފުށީގަ އަޅާ 50 ޓަނުގެ އައިސް ޕްލާންޓްގެ މަސައްކަތް އިންޑިއާގެ ކުންފުންޏަކުން ދަނީ ކުރަމުން. މަސްވެރިންނަށް ދިމާވެފައިވާ މަސް ކިރުމުގެ ދަތިތަކަށް ހައްލެއް ހޯދުމަށް އިސްލާމިކް ޑިވެލޮޕްމަންޓް ބޭންކްގެ ލޯނު އެހީގެ ދަށުން ހާއަލިފް އިހަވަންދޫއާ ސީނު މީދޫގަ ބްރައިން ފްރީޒިންއާ އެކު 2000 ޓަނުގެ މަސް ރައްކާކުރެވޭ ކޯލްޑް ސްޓޯރޭޖް އެޅުމަށް ވަނީ ނިންމާފަ. މަސްވެރިކަމުގެ ދާއިރާއިން މީހުން ބިނާކުރުމަކީވެސް މި ސަރުކާރުން ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވާ ކަމެއް. އެގޮތުން ޤައުމީ ޔުނިވަރސިޓީގަ މަސްވެރިކަމަށް ޚާއްޞަ ކޮލެޖެއް ޤާއިމުކޮށް، ކޯސްތައް ފެށުމުގެ މަސައްކަތް ދަނީ ކުރެވެމުން. މަސްވެރިކަމުގެ ގާނޫނު ލާޒިމް އެބަ ކުރޭ. މީގެ ކުރިން ވެސް އޮތް، 2019 ވަނަ އަހަރު ވެސް އެ ގާނޫނު އޮތް. އެ ގާނޫނުން ލާޒިމް ކޮށްފަ އޮތީ މަސްވެރިކަމުގެ ތައުލީމް، ސިނާއަތުގެ ތައުލީމް، މަސްވެރިކަމާ ގުޅުން ހުރި ތައުލީމް ދޭނެ މި ކޮލެޖެއް އުފައްދަން، އިނގޭތޯ، އިންސްޓިޓިއުޓެއް އުފައްދަން. އެހެންނަމަވެސް، މިއަދާ ހިސާބަށް ވެސް މިދެންނެވި އަޅުމެންގެ ސަރުކާރަށް ވީއިރުގަވެސް އެކަން ނުވެ އޮތީ. އެހެންނަމަވެސް، ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވަޑައިގެން މިހާރު މިވަނީ އެ މަސްވެރިކަމުގެ މި ކޮލެޖް، ކޮލެޖް އޮފް ފިޝަރީޒް އެންޑް އޯޝަން ސައިންސްގެ ނަމުގަ އެމްއެންޔޫއާ އެކީގަ މިވަނީ މަސައްކަތްތަކެއް ފައްޓަވާ ކޮލެޖެއް އިފްތިތާހު ކުރައްވާފަ. އެއީ 1 ސެޕްޓެމްބަރުގަ އިފްތިތާހު ކުރެވުނީ. އިނގޭތޯ. އެއާ އެކީގަ މިހާރު މިވަނީ އެ ކޯސްތަކަކަށް ވެސް ހުޅުވާލައިފަ. އެގޮތުން ސްޕޯޓްސް ފިޝިން އަދި މި މަސްވެރިން ބާނާ މަސް މި ޕްރޮސެސިންއާ ގުޅުންހުރި މި ޕްރޮގްރާމެއް ނޫނީ ކޯހެއް މިވަނީ މިހާރު ކޯހަކަށް މިވަނީ ހުޅުވާލާފަ. މި ސަރުކާރު ވެރިކަމާ ހަވާލުވީއިރު، މަސްވެރިކަމުގެ ދާއިރާ އޮތީ ވަރަށް ދަށް ހާލަތެއްގަ. މަސްވެރިންނަށް ނުދެވި 250 މިލިއަން ރުފިޔާ ހުރި. ނަމަވެސް، މި ސަރުކާރުން މިހާތަނަށް ވަނީ މި ފައިސާ ދީ ޚަލާސްކޮށްފަ. އަދި ސަރުކާރުން މަސައްކަތް ކުރަމުންދަނީ މަސްވެރިން ބާނާ މަހަށް ވީހާވެސް އަވަހަށް ފައިސާ ދީ ޚަލާސް ކުރުމަށް. މަސްވެރިކަމުގެ ދާއިރާއިން ސަރުކާރުން ކުރަމުންދާ ހުރިހާ މަސައްކަތްތަކަކީވެސް ކުރިން އޮތް ހާލަތަށްވުރެން ރަނގަޅު ހާލަތަކަށް މަސްވެރިކަމުގެ ސިނާއަތް ގެންދިއުމަށް ކުރަމުންދާ މަސައްކަތެއް. އަދި މި މަސައްކަތްތަކާއެކު މަސްވެރިކަމުގެ ސިނާއަތް އިގްތިސޯދުގަ ހިއްސާކުރާ މިންވަރު އިތުރުވެ، އިގްތިސޯދަށް ހެޔޮ ބަދަލުތަކެއް އަންނާނެ ކަމަށް ސަރުކާރުން ވިދާޅުވޭ. މި މަސައްކަތްތަކާއެކު މަސްވެރި އާއިލާތަކަށް އުފާވެރިކަން ގެނެސްދިނުމަކީ އަދުގެ ސަރުކާރުގެ އެންމެ މުހިއްމު އެއް އަމާޒު. އަޅުމެންނަށް މި ގަބޫލުކުރެވެނީ ރައީސް ޖުމްހޫރިއްޔާގެ ތަސައްވުރު މަސްވެރިންނާ ދޭތެރޭގަ ވަރަށްވެސް އުޖާލާ. އަދި އެ މަގުން މަސައްކަތްޕުޅު ކުރެވުމުގެ މަސައްކަތްޕުޅު އެމަނިކުފާނު ފައްޓަވައިފި، އެމަނިކުފާނު އިންތިޚާބު ވެވަޑައިގެންނެވި ދުވަހުން ފެށިގެން، އެއީ 30 ސެޕްޓެމްބަރު 2023. ހުވާ ކުރެއްވުމުގެ ކުރިއަށް އެމަނިކުފާނުގެ މަސައްކަތްޕުޅު ހަގީގަތުގަ މަސްވެރިންގެ ހުރި ގޮންޖެހުންތައް ހައްލުކޮށްދެއްވުމުގެ މަސައްކަތްޕުޅު އެމަނިކުފާނު ފައްޓަވައިފި. އާދެ، އެއާ އެކީގަ މުޅި ސިނާއަތުގެ ތަރައްގީއާ ސިނާއަތުގެ ހުރި ހުރިހާ ގޮންޖެހުންތަކެއް ހައްލު ކުރެއްވުމަށް އެމަނިކުފާނު ފެއްޓެވި މަސައްކަތްޕުޅު އިރާދަކުރެއްވިޔާ އަޅުމެން އެމަނިކުފާނުގެ ޒައާމަތުގެ ފުރަތަމަ ދައުރުގެ ފުރަތަމަ ތިން އަހަރު، ޒައާމަތުގެ ފުރަތަމަ ދައުރުގެ ފުރަތަމަ ތިން އަހަރު އިރާދަކުރެއްވިޔާ މަސްވެރިކަމުގަ މިހިރަ އުނދަގޫ ގޮންޖެހުންތައް އިރާދަކުރެއްވިޔާ އަޅުމެންނަށް އެމަނިކުފާނުގެ ފުރިހަމަ އިރުޝާދުފުޅާ އެކީގަ އަޅުމެންނަށް ހައްލު ކުރެވިގެން ދާނެ. މަގުމަތީގެ ސަލާމަތާ ރައްކާތެރިކަމަށް ހެދިފާވާ ގަވާއިދުތަކަށް ސަމާލުވެލައްވާ. މަގުގެ ވާތްފަޅިން ދުއްވުމަށް އާދަކުރައްވާ. މަގުމަތީ ގްރޫޕް ހަދާފަ މަގު ފުރާލައިގެން ނުދުއްވާ. މަގުގަ ދުއްވާއިރު ބަހަށް ތަން ދެއްވާ. ދުއްވާއިރު އެއް އުޅަނދު އަނެއް އުޅަނދާ އެކަށޭނެ ދުރުމިނެއް ބަހައްޓަވާ. ލޭން ބަދަލުކުރާއިރު އަދި ގޯޅި އަޅާއިރު ރަނގަޅަށް ސިގްނަލް ދިނުމަށް އާދަކުރައްވާ. މަގުމައްޗަކީ އެންމެންގެ ތަނެއް. މަގުމަތީގަ އެންމެންގެ ސަލާމަތާ ރައްކާތެރިކަމަށް ވިސްނަވާ. ފަރުދީ ޒިންމާ އަދާކުރައްވާ.